這個轉到節目个現場，今晡日新聞幕後單元，等下來關注个係這擺呢臺灣在世衛大會毛尾周邊个觀察囉。來，𠊎等邀請到在現場採訪个公視記者梁燕為大家來分享佢个觀察。梁燕你好，你好。 各位觀眾大家好。 𠊎想問一下頭一個問題，就係講今年个世界衛生大會，係毋係請梁燕這片呢先同大家講一下，今年世衛大會大家關心哪兜重點，還過臺灣在當中个角色係麼个？ 其實有三隻部分，就係臺灣人會較關心。第一隻係國際衛生條例修正案，這就有關係這隻疫情个監測，還過係疫情發生个時跨境愛仰仔做。啊，第二隻就係大流行公約，啊，這擺大流行公約係無通過，會經過1年再過討論，討論看有辦法就係在這1年內有隻共識無。該大流行公約就係會講，愛仰來在疫情發生个時節，做得各國做得取得這隻關鍵个技術，像係疫苗，還過物資做得到有需要幫助个國家無。啊，這隻就較麻煩个就係，因為佢還係規定講愛會員國正做得參加，所以就算佢到最後有通過，該臺灣有辦法參加無，乜係一隻問題。該第三隻就係臺灣入會案，臺灣入會案其實當年都有討論到，就係友邦國家就𢯭手𠊎等在提案个部分，做得邀請臺灣用觀察員个身份來參加無？該這今年還係當打爽還係無過。 所以講，今年臺灣還係分人排除在這擺个大會，無別人講係連續第8年了啦。還過，毋過𠊎等為著愛準備，來爭取入會，到底有做哪兜个努力同打拚个部分哦？ 其實𠊎等雖然講𠊎等無辦法入到這隻大會裡背，毋過𠊎等在周邊个會議論壇，𠊎等還係做參加。尤其係臺灣个醫療技術，還過𠊎等个醫藥保健這兜全部都係盡厲害个。故所，從無論係一般个團體辦个，抑係𠊎等臺灣自家辦个，該𠊎等臺灣个專業人員，還過𠊎等政府單位派出來个人，還過𠊎等就算係立法院來个專業个委員乜做得來落去來討論。該像係這擺乜有討論到像臺灣个偏鄉个醫療，還有長照這部分，做得仰來用這个經驗摎其他國家分享，該其實這乜當重要。該𠊎等從這隻部分就有辦展覽還有論壇來介紹。還過像係臺灣个醫療个器材，𠊎等仰仔做，𠊎等仰仔對該隻需要幫助个人來仰仔做這隻事情，𠊎等乜有辦盡多个該種論壇來做。 所以講，梁燕在現場个觀察，試著這个規个氣氛係仰仔呢？ 這部分就係做得分兩隻部分嘛。𠊎等係愛落到大會裡背，這就盡難。故所官方來對𠊎等臺灣个講法，全部就係可能愛看中國，中國壓力還係較大。毋過對這隻官方辦个這隻建造个活動，就係大會開會之前个該日，所有个國家，無論你係會員國無，你都做得參加。該這就盡神奇囉。𠊎等臺灣个團體有落到裡背參加，𠊎等來到大會个該隻建造大會个會場舞台頭前，連主持人都直接喊講哦，include Taiwan，意思就係講，其實大家都知臺灣這隻技術還有臺灣疫情防疫做到盡好，𠊎等應該愛入到大會裡背，毋過官方無辦法分𠊎等這隻答覆。該𠊎等記者其實去到現場有堵到譚德塞，世衛个秘書長。該秘書長佢可能係有備而來，因為舊年𠊎等个臺灣記者乜有去到佢面前，問佢講，係毋係有受到中國个壓力。 所以這擺乜有同譚德塞有特殊个接觸。 無錯，佢一開始係囥等來落場，因為無想分𠊎等就臺灣媒體堵到。該盡尾𠊎等堵到佢，還係問佢共樣問題，該佢就第一時間佢回答出來講，𠊎等等下正講，𠊎等等下先去建造，等下正講這件事情。該記者就正問講，你係毋係有中國壓力，所以臺灣無法加入？佢就無分𠊎等回答，佢就講無壓力，但是無壓力係麼个東西無壓力，無講清楚。該這隻建造活動因為大家做得落去參加，故所𠊎等臺灣个議員乜有去到現場，該摎這隻秘書長有面對面个接觸。就問佢講，該臺灣這隻做到盡好，該有辦法摎𠊎等就係加入落去無？該佢就講，哦，We will work with Taiwan，但是佢無其他个回答。 所以講，佢个態度來講，應該係開放，因為佢係技術官僚嘛。所以講，認為講這問題毋係，其實毋係正經毋係這譚德塞个問題，應該係歸個大環境同這個在世衛底背个結構影響到臺灣，這擺閣無法度繼續來爭取做觀察員个角色係無？其實，𠊎等臺灣个友邦國家有提案嘛，11隻友邦國家提案講用觀察員个身份加入這隻世衛大會。但啊，還過這事前其實盡多个國家乜用致函、質詢，抑係 網路發文个方式來支持𠊎等。但是重點就係，你就算係摎世衛大會有這隻閉門會議，到最後你還係愛取得所有國家个同意嘛。所以就算譚德塞支持𠊎等，但是毋係佢做決定這件事情。所以講這部分還係有盡多个問題愛做克服嘛吼。該過來看該友邦，包括有講到有當多个其他國家來支持臺灣來參加，你知道 歸個氣氛係仰仔？哦，其實這擺哦，從開始之前，有差毋多70零隻國家用公開个方式，無論係佢兜用哦該隻推特，就係X貼文來轉發，抑係美國其實乜有公開來摎你簽署講，做毋得排除臺灣。但是除忒這之外，你民間雖然講，你非常个這種熱絡，做得摎臺灣講話，可是，但是你係轉到這隻世衛大會个現場， 尤其係中國還有中國个支持个國家，其實還係用中國講个𠊎等一個中國政策，𠊎等愛照聯合國2758號決議來看臺灣做得入去無。但是這隻聯合國2758號決議有隻問題就係，該係1971年就決定，中華人民共和國就代表著聯合國唯一个中國个政權，但是佢無講講臺灣係毋係就係佢做代表个呢，但是中國就緊講，這就係照這隻建議，該中國係臺灣个，故所佢用這來阻擋。該雖然講這擺日本摎美國其實佢公開講，反對這隻講法，但是其他國家其實都無跟進。 所以講這擺，人講該個2758決議，其實𠊎等乜看著該個透過電視畫面看著該記者會，臺灣去个行動團也好，抑係立法院个使徒團也好，其實乜對該個2758號決議乜有𠊎等自家个立場係無？其實臺灣个立場就係，這件事情除咗會講 中國在聯合國有代表權，但是無算佢做得代表臺灣。臺灣還係做得，只有𠊎等這下有自家个政府，𠊎等有自家个這隻權利去參加國際組織，𠊎等係用這隻立場來摎大家談判。故所，臺灣个政府乜盡量在盡多隻部分，像論壇，無就係臺灣培養國際个人才，落到國際民間个組織摎𠊎等發聲。該其實到這擺个世衛大會， 底背，有兜在外國做事个臺灣个專業人才，其實係有分佢邀請落去个，但是恁樣還毋罅，你可能還愛還較多个這種人才在國際上，然後你，臺灣聽講話。你講到該個專業人才部分，係毋係佢等有帶出一兜消息分大家了解？ 這隻部分就會較難，因為，可能佢兜這兜專業人才大小姊妹摎較專業个衛生單位个這種研究較有關係。該當然佢私下摎𠊎等个政府有麼个關聯，𠊎等無辦法知著。但是係有辦法這種人才還較多，來落到還多，還較多這種醫療無就係國際組織摎你講話，該可能就當有幫助。 另外，除了這擺个世衛大會本身个乜係看著這擺，𠊎等个國會乜有派朝野立委做下有去嘛吼。你知著歸個𠊎等國內个，當然國內雖然講有當多事情吼，朝野之間無共款个想法，毋過𠊎等到了國外，看起來係當團結个樣，還過乜有做當多个國會外交嘛，這個部分个觀察呢？其實這世衛，佢開始愛討論臺灣案之前，𠊎等臺灣有辦一隻國際个記者會。該國際記者會就看著衛福部長還過𠊎等三隻黨个立委，還過立法院副院長乜有在現場共下開這隻。就在知講，𠊎等在外交方面其實無分該隻黨派，大家到外背大家立場係共樣个。該其實這隻禮拜立法院个行動團，行動團佢就去到該隻瑞士个首都波恩，有摎瑞士首都个市長來會面，還過去到佢兜个該隻國會，摎國會个會員，國會个該議員來做這隻談判。該做這隻討論係因為舊年佢个瑞士个國會通過一隻法案，就係愛加強臺灣摎瑞士國會个關係。故所佢兜這隻有兜細節就係用這擺這隻機會來討論。 這邊問題係講，這擺个人个規个行動團个團長，對衛生福利部長邱泰源係表示講，這擺其實人个成果係比頭擺閣較好。吼，這擺為國家下政府啦、僑民啦、民團啦，還有各方个力量，其實來爭取參加WHA。啊，你試著講，人臺灣个優勢在哪片，還過有哪兜挑戰愛過克服，自家觀察。 臺灣个優勢當然係講，𠊎等个醫療，還過𠊎等在當多方面，像防疫，這都做到較好。故所，臺灣係做得加入，𠊎等做得摎這隻分世界帶來當多个貢獻，還過𢯭手。毋過，現在有一隻問題就係，𠊎等到這下都還毋係就係正式分人承認个一隻國家。雖然講，𠊎等在當多民間無就係非官方、無中國場合个這隻地方，𠊎等做到盡好。但是你係愛做得突破中國个封鎖，那其實還係愛看到底，到最後佢兜談判過後，有幾多隻國家做得支持𠊎等。但是國家愛支持𠊎等，毋係就講佢認同𠊎等个價值，認同𠊎等價值佢還毋罅，因為逐隻國家國家之間還有佢兜个交流。那這隻國家支持臺灣，那佢摎中國之間又有麼个就係佢兜經濟當中還愛合作，那佢係毋係就這擺摎你講話，下擺就毋會講咧？這就係你愛面對个事情。 好，勞力劉燕今晡日个分享觀察。這係這禮拜个節目內容，勞力大自家收看，下禮拜再見，下禮拜再會。